కవి జొన్నవిత్తల గారు ఎవరికి తెలియదు. గతంలో నేను వారితో మోహన మురళి గానలహరి కోసం చేసిన పరిచయంలో ఉత్తరాంధ్ర, తెలంగాణ, రాయలసీమ మాండలికాలతో అద్భుతమైన తెలుగు పద్యాలు చెప్పారు. పద్యాలంటే ఛందోబద్ధమైన పద్యాలు కాదు, అద్భుతమైన గీతాలు. అవి మీకోసం ఇప్పుడు. అలాగే కొన్ని విశేషాలు చెప్తారు అందులో. అంటే దీంట్లో తెలంగాణ ప్రాంతపు గొప్పదనం, రాయలసీమ ప్రాంతపు గొప్పదనం, అలాగే మన ఉత్తరాంధ్ర ప్రాంతపు గొప్పదనం, అసలు తెలుగు అణువణువు ఉండి తెలుగు నేలలో తెలుగు వాడిలో ఉండే అన్ని సద్గుణాలు, అన్ని మహోన్నతమైనటువంటి లక్షణాలని కూడా చాలా రసవత్తరంగా వ్యాఖ్యానిస్తూ దాంట్లో ఉండేటువంటి గంభీరమైనటువంటి స్థితిని వివరిస్తూ సాగింది ఈ కవితా ప్రవాహం. ఉదాహరణలు ఉత్తరాంధ్ర చెప్తారా? ఉత్తరాంధ్ర అంటే ఉత్తరాంధ్ర ప్రాంతంలో ఎందరో మహనీయులు, అవతారమూర్తులు, మహాత్ములు జన్మించి మన భాషకు, మన జాతికి విశిష్టమైనటువంటి సేవలు అందించారు. వాణి హంసపై విహరించే వంశధారణ తెలుగు, నాగస్వరముల కులుకులల నాగావళి నా తెలుగు, అమృత మథనమున కవతరించిన శ్రీకూర్మం నా తెలుగు, సరస కవిత విన సుముఖులైన ప్రియ సఖుల శ్రీముఖం నా తెలుగు, వాణి హంసపై విహరించే వంశధారణ తెలుగు, ఆదిభట్ల నారాయణ దాసుని చిరతల సౌవడి నా తెలుగు, ఘంటసాల స్వరపేటిక చాటిన గీతామాధురి నా తెలుగు, తెల్లదొరకు నిలువెల్ల వణుకు అల్లూరి ములుకు నా తెలుగు, జబ్బచరిచి పెను దెబ్బతీయగల బొబ్బిలి రోషం నా తెలుగు, వాణి హంసపై విహరించే వంశధారణ తెలుగు, పొడి పొడి పదముల తడి పొంగెత్తిన గిడుగు ఎడదనా తెలుగు, నీతిని రీతిని జాతి కిడిన గురజాడ ప్రోడనా తెలుగు, కోటి సింహముల గర్జనలొకటౌ శ్రీశ్రీనుడి నా తెలుగు, కొండనెత్తగల కోడి రాముని ప్రాణాయామం నా తెలుగు, వాణి హంసపై విహరించే వంశధారణ తెలుగు, సంధ్యాపద్మిని ఛాయా సూర్యుల రసమయ సరసం నా తెలుగు, శ్రీవరాహ సింహాచలనాథుని చందనమే నా తెలుగు, రుక్కుల కందని నిక్కపు గురువౌ ఎక్కిరాల హృదయం నా తెలుగు, ఉత్తమోత్తముల సచ్చరిత్ర గల ఉత్తరాంధ్ర తేజం నా తెలుగు, వాణి హంసపై విహరించే వంశధారణ తెలుగు, నాగస్వరముల కులుకులల నాగావళి నా తెలుగు. ఇది ఉత్తరాంధ్ర తెలుగు అండి. అయ్యో బాబోయ్, నేను ఒక ప్రశ్న అడగమంటారు మిమ్మల్ని. ఇక్కడ మీరే రాశారు సరే, అసలు మీరు పుస్తకం ఏమీ చూడకుండా అలా కళ్ళు మూసుకుని అలా చెప్పేస్తున్నారు. అది అంత మెమరీ ఎలా ఉంటుంది, అంత జ్ఞాపకం ఎలా ఉంటుందండి? అదేదో ఆ సరస్వతీదేవి అనుగ్రహం, మా అమ్మా నాన్నల పుణ్యం. అలాగే తెలంగాణ పాట వినండి. తెలంగాణ ప్రాంతంలో చాలా కవితాభరితమైనటువంటి ఊళ్ల పేర్లుంటాయి. అలాగే వాగుల పేర్లు, వంకల పేర్లు. సంపంగి వాగు అనగానే నాకు చాలా అసలు ఎంత స్వచ్ఛంగా పరిమళ భరితంగా ఆ నీరు ఉన్నది, అసలు మీకు ఆ దృశ్యం మెదులుతుంది మీకు. అలాగే చిలకల గుట్ట అంటే 1000 చిలుకలు సంధ్యా సమయంలో కిలకిలారావాలు చేస్తూ ఒక చెట్టు మీద వాళ్తే ఎలా ఉంటుందో అలా అనిపిస్తుంది నాకు ఆ చిలకల గుట్ట అనగానే. ఇలా ఈ భరితమైనటువంటి ఈ ఊళ్ల పేర్లతో ఉన్న ఈ తెలంగాణ ప్రాంతపు గొప్పదనాన్ని ఈ పాటలో నేను రాశాను. సందామాదాగు సంపంగి వాగు నా తెలుగు, సంధ్య పొద్దుల్లో నా సిల్కల గుట్ట నా తెలుగు,
రామప్ప శిల్పాల నల్లాయన్న పూసాన తెలుగు రాములోరి పెళ్లి పందిరి తోరణం నా తెలుగు సందామాదాగు సంపంగి వాగు నా తెలుగు సంధ్య పొద్దుల్లో నా సిల్కల గుట్ట నా తెలుగు భద్రాద్రి అడవుల కోయోళ్ళ పిలగాళ్ళ ముద్దు ముద్దు పలుకు నా తెలుగు భద్రాద్రి అడవుల కొయ్యోళ్ళ పిలగాళ్ళ ముద్దు ముద్దు పలుకు నా తెలుగు ఊరి నోరూరించే తీపి ఉప్పెనాల ఇప్ప పూల తేనె నా తెలుగు ఏటి నడుమా ఇదే ఏన్గు దంతం మీది ఎన్నేల తళుకే నా తెలుగు మంజీరా గట్టు నా పాల్పిట్ట పాటాకి నెమలి గుంపు ఆట నా తెలుగు సందామాదాగు సంపంగి వాగు నా తెలుగు సంధ్య పొద్దుల్లో నా సిల్కల గుట్ట నా తెలుగు బతుకమ్మ ముంగిట బంగారు నవ్వుల బంతి పూల మొక్క నా తెలుగు సమ్మక్క సారక్క సమరాన సాటి నా సారము వీరామే నా తెలుగు తులసమ్మ కోటంటి నరసింహ శతకంతో బతుకు నేరిపింది నా తెలుగు కాలాయముని ఆపే కాళేశ్వర లింగాన్ని కావులించుకుంది నా తెలుగు సందామాదాగు సంపంగి వాగు నా తెలుగు సంధ్య పొద్దుల్లో నా సిల్కల గుట్ట నా తెలుగు భోన్గిరి వీరులు దిక్కులే అదిరేలా ఊదే జయ శంఖమే నా తెలుగు నింగిని తాకే ఆ ఓర్గల్లు కోటాకి లోతైన పూనాదే నా తెలుగు వేముల్వాడ గుళ్ళో అచ్చోసి ఇడిచిన అంతెత్తు ఆబోతు నా తెలుగు బాసర గుడికొచ్చి మూగోడు పాడేటి మోహన రాగం నా తెలుగు సందామాదాగు సంపంగి వాగు నా తెలుగు సంధ్య పొద్దుల్లో నా సిల్కల గుట్ట నా తెలుగు భూదేవి బుగ్గ నా పెళ్లి సుక్క లెక్క సింగారేణి బొగ్గు నా తెలుగు వైష్ణవ సామూల సక్కెర పొంగాలి దద్దోజనము లెక్క నా తెలుగు యాద్గిరి గుట్ట నా నరసింహ స్వామికి నొసటున్న నామామే నా తెలుగు కీసర గుట్ట నా రామలింగేశుడి పాలాభిషేకమే నా తెలుగు సందామాదాగు సంపంగి వాగు నా తెలుగు సంధ్య పొద్దుల్లో నా సిల్కల గుట్ట నా తెలుగు రామప్ప శిల్పాల నల్లాయన్న పూస నా తెలుగు రాములోరి పెళ్లి పందిరి తోరణం నా తెలుగు ఐఎమ్ స్పీచ్లెస్. మాట రావట్లేదు నాకు నిజంగా. అంత అసలు ఐఎమ్ లుకింగ్ ఎట్ యూ ఇన్ అమేజ్మెంట్ అండి. అంత అలా అలా తీస్తున్నారు. చాలా సంతోషం అండి. అది మీ రసజ్ఞత, మీ విఘ్నత, మీకున్న తెలుగు భాషాభిమానం. రాయలసీమ రాళ్లసీమ కాదు రతనాల సీమ అని చాటే మీ పాటకు వినిపిస్తారా? నిజంగా అండి, మీరన్నట్టుగా రత్నాల భాష అండి ఆ రాయలసీమ భాష. ఎన్ని పలుకుబడులు, ఎన్ని తీయనైనటువంటి తెలుగు పదాలు, ఎంత అద్భుతమైనటువంటి సేవ చేశారండి. ఆ నేలపై పుట్టి ఎందరో మహాత్ములు, అవతారమూర్తులు చాలా విశిష్టమైనటువంటి సేవని మన జాతికి, మన భాషకి అందించారు. నేను తుంగభద్రా నది పుష్కరాలకి వెళ్లి ఆ తుంగభద్రా నదిలో స్నానం చేస్తుంటే ఒక
పెద్ద సుడి ఒకటి నా పక్కనే చాలాసేపు అలా గిరగిరగిరగిరగిరా తిరుగుతూ అలా ఆ పక్క నుంచి అలా ఆ ప్రవాహంలో వెళ్ళింది. చాలాసేపు నా పక్కనే అలా అలా తిరిగిందండి. నాకు అది చూస్తే చాలా ఆనందం కలిగింది. అది నదీ దేవత నవ్వుతుంటే ఆమె బుగ్గ మీద పడిన సొట్టలాగా అనిపించింది నాకు ఆ సుడి. అప్పుడు నేను ఆ ఉత్సాహంలో నేను ఒక పాట రాశాను. బొంగరాల సుడిగల సొట్టబుగ్గ నవ్వుల తుంగభద్రాన తెలుగు, సిత్తరాల సింగరాల కొత్త పెళ్లి కూతురంటి సిత్తరావతి నా తెలుగు, వన్నెలు సిన్నెలు గల ఎన్నెలంటి కన్నులున్న స్వర్ణముఖిరా నా తెలుగు, తిక్కన్న కైతల సక్కన్ని నడకల పెన్న పొంగురా నా తెలుగు, బొంగరాల సుడిగల సొట్టబుగ్గ నవ్వుల తుంగభద్రా నా తెలుగు, ఆ ఏడు కొండలోడు అప్పనంగా పూసుకున్న కప్పురమురా నా తెలుగు, ఆ ఏడు ఊడూడ ఏసిపాకు, ఆ ఏడు ఊడ ఏసిపాకు తిమ్మక్క మర్రి నా తెలుగు, అన్నమయ్య రాసుకున్న అన్ని వేల పాటల అబ్బురమురా నా తెలుగు, పోతులూరి బెమ్మయ్య జ్యోతి కన్ను తోడ చెప్పు లోకజాతకం నా తెలుగు, పోతులూరి బెమ్మయ్య జ్యోతి కన్ను తోడ చెప్పు లోకజాతకం నా తెలుగు, బొంగరాల సుడిగల సొట్టబుగ్గ నవ్వుల తుంగభద్రా నా తెలుగు, పేరి నెయ్యముతో పేరు తెచ్చుకున్న సీమ బొబ్బట్టు తీపి నా తెలుగు. ఆ భక్ష్యాలు అంటారు బొబ్బట్లని. అనంతపురం ప్రాంతంలో మీరు వెళితే మొట్టమొదటగా మీకు భోజనంలో విస్తరాకంత బొబ్బట్టు వేసి పేరునెయ్యి, దాని నిండా పేరునెయ్యి ఉంటుంది. అది వాళ్ళు భక్ష్యం అంటారు. పేరి నెయ్యముతో పేరు తెచ్చుకున్న సీమ బొబ్బట్టు తీపి నా తెలుగు, రాయి మధ్య దున్ని రాగులు జొన్నలు తెచ్చు రైతు సత్తువా నా తెలుగు, దయ్యాలనే తరిమెయ్యాలనే రేగు ఉయ్యాలవాడ నా తెలుగు. ఉయ్యాలవాడ నరసింహారెడ్డి తెల్లదొరల మీద తిరుగుబాటు చేశాడు మన కోస్తా ప్రాంతపు మన అల్లూరి సీతారామరాజులాగా. తెల్ల దయ్యాలనే తరిమెయ్యాలనే రేగు ఉయ్యాలవాడ నా తెలుగు, షడ్డోళ్లని బాగు చెయ్యాలని పూను పుట్టపర్తి బోధన తెలుగు, బొంగరాల సుడిగల సొట్టబుగ్గ నవ్వుల తుంగభద్రా నా తెలుగు, సిత్తరాల సింగరాల కొత్త పెళ్లి కూతురంటి సిత్తరావతి నా తెలుగు. ఇదండి.